원래 여름 징역이 힘듭니다. 네. 저희도 경험을 해봤지만 어때요? 굉장히 힘들어요. 힘들긴 한데 서울구치소가 청계산 밑에 있어가지고 아침 저녁은 살만해요. 진짜로. 아 그렇구나. 아, 이거 겪어본 사람만 아니, 한다. 담요 덮어야 돼요. 아침에 잘 때는. 추워서. 네, 청계산 밑에 선선해서. 있어서. 그때보다 이제 제가 90년에 지금은 좀 1990년에 덥겠지. 서울구치소에서 여름징역을 났는데 예. 무지 더웠어요. 네. 그런데 그때보다 지금 더 더워졌죠. 지구 온난화 때문에. 맞아요. 그렇다 하더라도 예. 도심에 비하면 청계산 밑에 살만하니까 살만하다. 잘 견디고 살아보시고 네. 지지자들도 저렇게 유별나게 굴 게 아니고 그러면 네. 법무부를 상대로 수용자 인권 개선 운동을 하시라. 아.